శివ నేను మంగం విశ్వంరావు జంగుబాయి ఛానల్ ఢిల్లీలో జంతర్ మంతర్ వద్ద భారతదేశంలో ఉన్నటువంటి వివిధ రాష్ట్రాల గిరిజన తెగలు గిరిజనులకు ప్రత్యేక కాలం కావాలంటూ వారు ఇక్కడ ధర్నా నిర్వహించారు. వివిధ వక్తలు మాట్లాడారు. అలాగే అనంతరం వారు మహా ర్యాలీ నిర్వహించారు. జార్ఖండ్, తెలంగాణ, అస్సాం, మహారాష్ట్ర, మధ్యప్రదేశ్, ఉత్తరప్రదేశ్, రాజస్థాన్, అలాగే ఇతర చాలా భారతదేశంలో ఉన్నటువంటి అనేక రాష్ట్రాల గిరిజన దగ్గర గోండ్, లోయ, అలాగే మీనా, పోరాన్ ఇంకా అనేక తెగలు ఈ కార్యక్రమంలో పాల్గొన్న తరం వారు కేంద్ర రాష్ట్ర ప్రభుత్వాలు, ముఖ్యంగా కేంద్ర ప్రభుత్వం కానీ రాష్ట్ర ప్రభుత్వాలు కానీ భారతదేశము స్వతంత్రం పొందిన తర్వాత కూడా నేటి వరకు కూడా ఇక్కడ వారికి ప్రత్యేక కాలం కేటాయించకపోవడం చాలా అన్యాయమని భావించారు. భారతదేశం స్వతంత్రం రాకముందు అంటే బ్రిటిష్ కాలంలో కూడా గిరిజనులను గుర్తించారు. కానీ ప్రస్తుతము భారతదేశం స్వతంత్రం వచ్చిన తర్వాత భారతదేశంలో ఉన్నటువంటి గిరిజనులు చాలా అసభ్యకరంగా చూస్తున్నారని ఈ సందర్భంగా పేర్కొన్నారు. వారికి ఉన్నటువంటి ప్రతి ఒక్క సంస్కృతి సాంప్రదాయాలు అంటే వారికి దేవతలు ఉన్నాయి, అలాగే ప్రతి ఒక్క స్థలాలు ఉన్నాయి, పవిత్ర స్థలాలు ఉన్నాయి. వాటిని కనుమరుగు చేసేందుకు అంటే భారతదేశంలో ఉన్నటువంటి గిరిజనులు ముఖ్యంగా మూలవాసులు అంటే ఈ ఎన్నో సంవత్సరాలు గోండు రాజులు అంటే గిరిజన రాజులు చాలా రాజ్యాలు పరిపాలించారు. ఆ పరిపాలించినటువంటి ఘనత చరిత్ర ఈరోజు కనుమరుగు చేసే ప్రయత్నాలు జరుగుతున్నాయని ఈ సందర్భంగా వివిధ వక్తలు తెలిపారు. ఒకవేళ 2021లో వచ్చే సెన్సస్లో ప్రత్యేక కాలం కేటాయించకపోతే మాత్రం వచ్చే రాష్ట్ర ప్రభుత్వాలు కానీ కేంద్ర ప్రభుత్వాలు కానీ అలాగే వివిధ గ్రామాల్లో, మండలాల్లో, జిల్లాలలో అలాగే రాష్ట్ర రాజధానుల్లో తాము ధర్నాకు మహా ర్యాలీలకు దిగుతామని ఈ సందర్భంగా వచ్చినటువంటి వక్తలు ఈ సందర్భంగా తెలిపారు. కనుక 2021 వచ్చేటటువంటి జనగణనలో గిరిజనులందరికీ ప్రత్యేక కాలం కేటాయించాలంటూ ఈ సందర్భంగా వారు తెలిపారు. రాష్ట్ర అధ్యక్షులు కొరెంగా దౌలతరావు, అలాగే జిల్లా అధ్యక్షులు కొరెంగా సీతారాం, అలాగే రాష్ట్ర ప్రధాన కార్యదర్శి జైస్ హనుమంతరావు, అలాగే वीडियो निकालो, मैं तो वीडियो निकालो, आप जाओगे? हाँ, एक मिनट मेरा हाथ उंगली है उधर। सरकार देश की चालक है, की चालक है, हमारी मांगे पूरी नहीं तो कुर्सी खाली करो, कॉलम लागू करो। संविधान आदिवासियों को हिंदू मुस्लिम से आदिवासी है, देश का मूल मालिक है और ये बात सभी लोगों को पता है कि एक आदिवासी हिंदू बन सकता है, मुसलमान बन सकता है, ईसाई बन सकता है, लेकिन हिंदू मुस्लिम ईसाइयों को और बौद्धिस्टों को आदिवासी बनने के लिए आदिवासी माँ की कोख से जन्म लेना पड़ता है, आदिवासी बनता नहीं है।
नेता हो, मंत्री हो, विधायक हो, कुछ भी हो, आदिवासी होने का सबसे बड़ा कारण है उसकी भूमि में मालिकियत। आदिवासी होने का सबसे बड़ा कारण है वो अपनी संस्कृति, बोली, भाषा, रीति रिवाज, टोटम कस्टम और उसकी वैज्ञानिकता पूर्ण संस्कृति को मानता है। वो व्यक्ति आदिवासी है। जिन्होंने मात्र अपना स्थायी जाति लेने के लिए जो आदिवासी बनते हैं, उन लोगों को मैं कहना चाहता हूँ, बताना चाहता हूँ कि अब समय आ चुका है कि आदिवासी अपने संस्कृति। एक मिनट स्टैंड दिस अपनी धरती के लिए सेवामान धन्यवाद। हम अपनी धरती के लिए सेवामान शुरुआती कार्यक्रम में हमारी मातृशक्तियाँ जिनका बहुत ही बहुमूल्य योगदान हमारे इस कार्यक्रम में, आने वाले कार्यक्रम में हमेशा हमें रहा है, आज हम लोगों के बीच आज नहीं है। मैं उन्हें शत नमन करता। रेल मंत्री आए हैं, रेल मंत्री होश में आओ। रेल मंत्री हाय हाय, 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 रेल मंत्री होश में आओ। रेल मंत्री हाय हाय, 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 रेल मंत्री हाय हाय। रेल मंत्री अलग अलग डिमांड रखी जा रही है, तो और वे लोग अभी भी पुरानी